지금 일본에서 공항 타자마자 오사카에서 기차 타고 교토로 날아오니까 새벽이란다. 오후 3시거든요. 근데 난 그동안 지금 밥도 안 먹고 아무데도 안 가고 숙소에 짐만 놓고 왔는데 오후 3시여가지고 이게 제가 작년에 브이로그 찍은 거랑 좀 다르게 하려고 하거든요. 왜냐하면 여행을 제가 혼자 가는 것도 아니고, 그리고 또 제가 작년에는 일부러 제 일거수일투족을 다 올리고 싶은 마음이었는데 이제는 약간 영상도 많이 덜 찍고 줄여가지고 그냥 대충 하려고요. 브이로그 대충 찍고 그냥 미니멀리즘을 추구하기 위해서 길이 이쪽이었네. 어쨌든 작년이랑 다르게 올해는 되게 간단하게 훑고 대충 그냥 찍지 않을까 그렇게 생각하고 있습니다. 이번 영상의 목표는 무자막, 무편집을 지향하고 그냥 최대한 그냥 대충 올리고 대충 올리는 건 아닌데 그냥 편하게 보실 수 있으면 좋겠습니다. 여기 뭐 중학생이지 고등학생인지 모르겠지만 오후 3시 되니까 2시 되니 다 집에 가네요. 역시 학생들의 정신을 챙겨주는 갓본. 아니 이거를 아무도 안 건너네. 역시 준법 정신이 투철한 갓본. 이거 2인 책상인데 못 붙여요. 역시 사회적 거리두기를 실천하게 해주는 갓본. 일단 점심은 간단하게 먹고 저녁을 좀 맛있게 먹으려고 하고 있기 때문에 간단하게 우동으로 시켰습니다. 작년에 브이로그 찍을 때는 5일 동안 내내 걸어다니기만 했잖아요. 근데 이제는 이게 사람이랑 같이 다니니까 이 버스도 타고 지하철도 타고 호강하는구만. 여기가 그 교토 고엔이라는 곳인데 영업 종료 시간이 4시 20분이라고 돼 있거든요. 대문은 열려 있네. 이거 어서 옵션 아닙니까? 뭐 나무밖에 없냐? 공원이란 건 알고 들어왔지만 그래서 지금 저기 다리가 하나 보여가지고 한번 들어가 보려고 합니다. 지금 나무에 들어와 보니까 작년에 왔던 거 공원이랑 분위기가 비슷한 것 같기도 한데 여기 장난 아니네요. 야, 물이 그렇게 수질이 좋아 보이지는 않는데 이게 거북이도 있네. 뭐야, 어디 갔지? 아까 있었는데. 저기 보이실나? 새도 막 날아다니고 잠자리도 있고 뭐 하루살이도 있고. 야, 근데 좀 무서워요. 제가 이거 셀카봉 이거 잘못하면 강가에 그냥 다이브 할 것 같아가지고 뭐 올해는 못 찍겠고 이쯤 되면 다 봤으니까 그냥 이동하자. 가자. 야, 이런 게 있었네. 이거들 뭐야? 설마 지금 나한테 모이는 거야? 딱 다리 나오니까 이렇게 엄청나게 뭔가 커다란 뭐 성터 같은 게 있는데 저쪽 궁전은 문이 닫혀 있어가지고 못 들어가는 게 아닌가 싶어요. 아까 4시 20분이라고 한 게 저거 관람 시간일 수도 있을 것 같아. 아니 근데 왜 이렇게 한국이랑 일본이랑 사람이 생긴 거 구별이 안 되냐? 아까 버스를 탔는데 버스에서 당연히 일본인처럼 생긴 사람이 있는 거예요. 근데 나하고 서로 동시에 내리려다가 겹쳤거든? 근데 그 사람이 캐리어 보고 뭘 생각했는지 어떻게 생각했는지 모르겠는데 나한테 저 지금 안 내려요 하는 거예요. 내가 무슨 나라인지 탐색할 생각조차 안 하고 바로 한국말을 하시는 거야. 그래가지고 나도 저도 지금 바로 안 내려요 하니까 웃으면서 가더라고. 아까 저를 쳐다보는 그녀의 눈빛이 잊히지가 않네요. 역시 같은 한국 사람끼리 만남의 광장을 만들어주는 갓본. 나무들이 꼭 약간 고대 괴생명체처럼 생긴 나무들이 좀 보이는 것 같아요. 생김새들이 다들 여기까지 걸어오는데 힘들어 죽은 줄 알았는데 다시 어떻게 돌아가냐. 그래도 가까이서 보니까 문이 되게 크긴 큰 것 같습니다. 방금 봤던 문이 남쪽 문이고 지금이 서쪽 문으로 가고 있거든요. 그럼 이게 이제 서쪽 벽이란 얘기인데 이게 지금 방금 걸었던 만큼 또 걸어야 돼. 이게 지금 말이 됩니까? 이 도전심을 잃게 만든다니까. 저 끝을 보고 있으면 내가 어느 세월에 저기까지 가나 싶어.
여러분 저 마라랭이 좀 침체되어 보이나요? 제가 좀 최대한 기운을 내고 싶은데 지금 첫날에 지금 너무 많은 고행을 하고 있는 것 같아요. 전 지금 방금 걸어왔던 길을 걸어갈 자신이 없어요. 여행이다 그런 거 아니겠습니까? 뭐 여행 가는 게 뭐 창밖 풍경 보는 것처럼 뭐가 나올지 모르는 새로 이렇게 즐기는 게 재미가 있는 게 아닌가 싶긴 한데, 근데 내가 방금 지나갔던 길은 내가 아는 거잖아. 그러니까 걸어가기가 싫다 이거죠. 너무 멀어. 차량 통행 금지. 그럼 이 길에 자동차가 다니기라도 한다는 거야? 나무야 힘을 내. 쓰러지지 마. 와, 이 나무가 300살이래요. 야, 그러면 조선시대 뭐 고려시대 이때부터 있었다는 거 아니야? 와, 어쩐지 이 뭐 부목을 내놔가지고 이거 뭐 나무를 뭔가 케어해 주는 것 같더라니. 너무 무거워서 쓰러질까 봐 그러는 건가? 역시 나무의 생명도 존중하는 갓본. 야, 저게 뭔지 한번 가보고 싶은데 제가 도저히 저기까지 갈 자신이 없습니다. 여기 너무 사람을 무기력하게 만드는 자갈길인 것 같아요. 아니 저걸 어떻게 걸어가 저기까지. 아니 방금 그 붕어부로 잠깐 들어와 봤는데 여기 생각보다 왜 이렇게 애들이 가까이서 붙어있냐. 이러다가 펄쩍 뛰어 오르겠어. 이거 보세요. 이거 여기는 좀 낫네요. 아까 제 생각에 그 자갈길을 한여름에 왔다 그러면 바로 돌 위에 석쇠구이 내가지고 숯불 갈비찜 만들어졌어요. 오, 얘들 왜 이렇게 대범하냐 이것들. 공원 앞에 있는 건데 이거 지금 보니까 재판소라네요. 법원이라네요. 일본 법원이네요 여기가. 오늘은 그냥 여기서 집에 갔다가 오늘 첫날이니까 적응한다 치고 올해 좀 일단 지금 숙소에 들어가서 저녁 고민하고 그렇게 좀 할 것 같습니다. 치약이 없어가지고 치약을 사러 왔는데 이 뭐 선크림처럼 생겼는데 이게 다 치약이라는 거 같거든요. 야, 이 정도 용량 되는 게 2,500원이라니 역시 물가가 싼 갓본. 장어 그거만 보고 하긴 좀 그래가지고 기온거리하고 뭐 야사카 신산지 뭔지 그거를 지금 가려고 이동 중입니다. 저기 빛나는 불빛들 보이세요? 저긴가? 이게 휴대폰이 안 좋아가지고 이게 지금 저 전등의 열기가 느껴지실지 모르겠습니다. 아니 내 말이 들릴지도 모르겠어 지금. 그럼 이 근처에 야사카 신사라는 게 또 있겠지? 그거 거기까지 갈 생각이어가지고. 와, 여기 맞나 보네. 와, 이 실물로 보니까 꽤 괜찮은데? 문 닫은 가게는 많은 것 같은데 그래도 열어 있는 가게가 한 반 정도 되거든요. 아니 뭐 여기 뭐 중화요리집이야? 뭐가 이렇게 크냐? 여기로 이제 거주지를 잠깐 이동했습니다. 아마 기온인 것 같아요. 뭐 기온 뭐시란데 이 휴대폰 떨어질까봐 더 가까이 못 가겠어요. 아니 편의점 음식 먹자가 지금 다시 집으로 가고 있어요. 야, 이거 뭔가 떠들면 안 되는 곳인 것 같아요. 밤이라 그런가? 분위기가 좀 장난이 아니네. 막 이래가지고 잠깐 비도 오는 것 같거든요 지금. 여기가 일단 제일 유명한 데인 것 같거든요. 저기도 있긴 한데 지금 비가 와가지고 많이는 못 볼 것 같고.
어디 뭐 되게 이걸 뭐 내가 뭐 분위기가 뭐 음산하다 이렇게 말해도 되는 건가 모르겠네. 무서워. 무서워. 보시면 이 석등도 되게 큽니다. 생각보다. 내끼 한 6m? 6m 되는 것 같아. 제 우여곡절 끝에 편의점을 결국 왔긴 한데, 제가 작년에 편의점 음식에 대한 그 안 좋은 추억이 있어가지고 이것들은 딱히 땡기지가 않는단 말이죠. 근데 왔긴 왔는데, 아이, 뭘 골라야 되냐? 뭐 맛있는 거 없으니까 추천 좀 해주세요, 여러분. 이런 전자레인지 필요한 것들도 먹을 수 있으려나 모르겠네요. 누가 편의점에서 이거 푸딩 되게 맛있다 그래요. 이 푸딩 먹는 사람들은 계속 푸딩만 먹는다는 소문이 있어요. 저는 딱히 식욕이 없는 것 같아요. 오늘은 식욕이 없고 천천히 그냥 하지 않을까. 근데 옆에 직원분 있어가지고 나 영상 못 찍을 것 같아. 다시 또 꺼야 되겠다. 야무지게 먹어야지. 자, 여러분, 지금 편의점에서 산 건데 이거 총 얼마 나왔을 것 같아요? 대충 오므라이스 480엔, 뭐 뭔지 몰라. 나머지는 다 가격 모르는데 이거 다 해가지고 2,500엔밖에 안 나왔거든요. 그냥 한국 돈으로 2만원 조금 넘게밖에 안 나온 거예요. 지금 음식을 몇 개를 사는데 이거밖에 안 나오냐? 뭐 우동, 컵라면에다가 푸딩에다가 다 사는데, 와, 진짜 이거 가지고 이틀치 먹을 수 있다는 게 정말 신기하네요. 역시 물가가 싼 걸 보니까 갓본은 갓본이구나 하는 생각이 듭니다. 근데 이거는 저 혼자 먹는 게 아니거든요. 그래서 이걸 너무 오래 끌면은 이제 사망할 수가 있기 때문에 이번 영상은 내일 오늘 여기서 끝내고 내일 다시 찾아뵙도록 하겠습니다. 그러면 또 봐요. 이대로 가기는 뭔가 아쉬워가지고 잠깐 나왔습니다. 나왔는데 비가 좀 많이 비가 조금 내리고 있어가지고 생각을 해봐야 될 것 같아요. 와, 내 휴대폰이 화질이 안 좋은 게 진짜 한이구나. 와, 미쳤는데? 분위기 보소. 제가 되게 막 주인공이 된 것 같아요. 막 영화 주인공. 종건 잡기에 종건이 된 것 같아. 이게 불빛 처리를 핸드폰에 잘 못해가지고 되게 흐리게 보이는데, 이거 제목이 호칸지 야사카의 탑이라고 하거든요. 그러니까 일본 옛날에 뭐 교토에 관련된 유명한 사진들 있잖아요. 사진 작가분들이 사진 찍는다거나 아니면 블로거들이 올리는 거에 뭔가 이런 탑 같은 게 꼭 나왔던 것 같은 느낌이 든단 말이에요. 원래 실제로 막 이렇게 보고 있으니까 되게 신기한 느낌이 드네요. 야, 꼭대기까지 안다. 이 가로 모드로 보면은 이렇게 해야 돼. 이렇게. 오사카 4대 크루 탈락. 지금부터 폐기한다. 여기도 내일 아침만 되면 사람들로 북적북적 하겠죠. 야, 이것도 여기 사진에서 이거 어느 장소인가 궁금했었는데 바로 여기였구나. 와, 나 방금 여기서 사진 찍는 사이에 사람들 엄청 모여들었네요. 사진 이거는 조금 이따가 올려보도록 하겠습니다. 방금 여기 사람 아무도 없어가지고 지나갔는데 어떤 외국인분이 사람 없는 골목 찍고 있더라고요. 그래서 우리가 옆에 기다리니까 우리 보고 지나가라더라고. 우리를 찍었을 수도 있지 않았을까. 되게 영광 아닌가요? 야, 이 골목길이 그냥 죽여. 여러분들도 교토 요 골목길 거리 보신 적 있지 않으십니까? 사진으로. 오늘은 진짜 여기까지만 하고 나머지는 내일 찾아뵙겠습니다. 그럼 안녕히 주무시고요. 감사합니다.